로우 유한일서 3절 하반절 우리의 사귐은 아버지와 그의 아들 예수 그리스도와 더불어 누림이다 우리의 사귐은 아버지와 그의 아들 예수 그리스도와 더불어 누림이다 우리의 사귐은 아버지와 그의 아들 예수 그리스도와 더불어 누림이다 우리의 사귀는 아버지와 그의 아들 예수 그리스도와 더불어 누리니라 아멘 아멘 여러분 우린 아버지와 그의 아들 예수 그리스도를 잘 알고 그와 누리는 친한 그가 주시는 모든 거룩한 축복들을 받아 누리는 우리들이 되었으면 좋겠습니다 여러분 사랑해요